สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีสุหม่องสุบ่อน พบพ้อกันคือเก่าพี่น้อง ช่องน้องไอรินเนาะ มื้อนี้ก็มื้อเป็นมื้อสันวันดีพี่น้อง มื้อแต่งงานเลยเด้อพี่น้องเอ้ย มื้องานแต่งคนกำลังหลั่งไหลมาพี่น้องเอ้ย งานแต่งแน่นๆ เนาะ โอ้ย ไปซื้อเอาอยู่ร้านค้า เว้ย เขากำลังเชื่อพี่เขานะ กำลังสิเข้าฮีตเข้าคองพี่น้อง กำลังสิเข้าฮีตเข้าคอง เข้าพาขวัญได้พี่น้อง จักเขยอยู่ไสแล้วเนาะ อ้าว คือสิหาวแท้ เคย เคยนะ เดี๋ยวแป๊บนึง แป๊บนึง เพลงแหกเคยนะ เดี๋ยว เดี๋ยว ประตูเงินประตูคำบ่พี่น้อง แห่เขยพี่น้องเอ้ย มื้อนี้มื้อสันวันดีพี่น้อง อยู่ใกล้กันกับเฮือนนั่นป้าว่านี่แหละพี่น้องเอ้ย พี่น้องกันเนาะพี่น้อง ยัง ยัง โอ้ แผ่แซงเว้ย แผ่แซง แผ่แซง ใส่ส้มบ่ได้แล้วเนาะ เจ๊ตวนไห้บ่ เจ๊ตวนไห้บ่ ไผผู้มาลัดอ่ะ ไผผู้มาลัดมาถามบัด เงินกีบเอามา เงินดอลลาร์ก็เอามา ว่าไผสิจกให้กันบ่บอก ฮัลโหล เอาเนาะ คือว่าบ่าวสาวก็เข้ามาครบถ้วนในบ้านนี้ก็สิได้ผ่านบทบันทึกหรือว่าใบน้ำตาลเนาะ ขอโทษขออภัยเด้อเนาะ สิได้ผ่านใบน้ำตาล เจ้าสาวปลอม เจ้าบ่าวปลอม อันนี้ เนี่ยเจ้าบ่าวปลอม สาธารณรัฐประชาธิปไตย ประชาชนลาว สันติภาพ เอกราช ประชาธิปไตย อ้ายนี่ชื่อสัน เอกภาพ วัฒนาถาวร น้องก็ชื่อกัน เขตเมืองไซภูทอง บ้านนาโมง สมพอจังได้มาเฮือนเดียวกัน ในเฮือนนี่ก็ ยิงใส่กันตกลงระหว่างฝ่ายชายและฝ่ายหญิง พวกเฮาอำนาจการปกครองบ้านเฒ่าแก่แนวโฮม พร้อมด้วยเจ้าคุณลุงตาทั้งสองฝ่าย ทั้งฝ่ายชายและฝ่ายหญิง เพื่อเฮ็ดให้ถูกต้องตามฮีตคองประเพณีอันดีงาม โดยให้แก่ท้าวกุมภู อายุ 19 ปี ซึ่งเป็นลูกของท้าวปันดา เฮ้ย ลุงตัว อายุ 47 ปี อาชีพเฮ็ดนา ลุงเจ้าถ้าลุงเจ้าให้ไผเป็นหมอสืบ แต่อายุของสวรรค์เขต เพิ่นเอากันได้เป็นปีแล้วเด้เนาะ บ่ เออ เป็นปีเลย น้องก็มาแต่งปีนี้เนาะพี่น้อง ฝ่ายชายให้สินสอดค่าดองเป็นเงิน 100,000 บาท ค่าดอง 100,000 บาทเด้อพี่น้องเอ้ย กุมสุดในมือแต่งดองเป็นเงิน 50,000 บาท ทางสู่ทางในมือแต่งดอง เงิน 50,000 บาท คำบาทหนึ่ง หัวคิง ครับ ฮะ อันไหน ฮะ ก็เลยคอยเข้ามาหาหน้าเวียกอยู่เนาะ ของที่ค้างไว้ มีเงิน 50,000 บาท คำ 1 บาท สัญญาว่าเดือน 4 ปี 2026 แม่นให้มาออก จำนวนข้างมีคำ 1 บาท ไว้ทุนหนึ่งโต ถือว่าปี 2026 แม่นได้เอามามอบเนาะ ลายเซ็นท้าวบ่าว ท้าวชมพู ลายเซ็นฝ่ายสาวนางแนน หัวหน้าหน่วย ฝ่ายกรม พยานฝ่ายใต้ มีท้าวโดง ท้าวไทย นาสักกาเลนะ ตังธัมมัง อภินันทนามะ สวากขาโต เนาะ กำลังเข้าสู่พิธีสูตรพาขวัญพี่น้องเอ้ย งานแต่งสาวแนน แล้วก็บ่าวสัน ผัวนี่ชื่อสัน เมียน่ะชื่อแนน ท้าวชมพูกับนางแนน ท้าวชมพูกับนางแนน และได้เป็นคู่ผัวเมียกันแล้ว ขอให้พระเจ้าเป็นคู่ผัวเมียเดียวเด้อ สาธุ ดังนั้นผู้ข้าจะขอเชิญอาราธนาพระเจ้าทั้งหลายทั้งสองข้า จงเสด็จลงมาเป็นหลักฐานในการสู่ขวัญด้วย แม่เลี้ยง แม่เลี้ยงเด้อนี่ อยู่นำผู้นี้กับลูกผัวนี่ รุ่นใหญ่เนาะ